তওবা, তওবা, কেন হদিগিনরে সাম্মো লইয়েরে নিয়ত বাইন্দি, আঁরা মোশরেক ফীর উগ্গুয়া না ধরিবেল্লা আইস্যি ফাল্লা। তওবা, তওবা হইয়েরে বেয়াগ্গুন দাঁড়। হুজুর নামাজ ফরানত আছে। চাইর রাকাত ফরি সালাম ফিরানোর ফরে দেখেদ্দে বেয়াগ্গুন দাঁইয়ে। উদো উগ্গুয়া আছে, ইবার নাম গরিবে নওয়াজ। আর গরিবে নওয়াজ ইবে ফিত্তো আইবেল্লাই এক দুঁরত গেইয়ে গই দে বরাবর বাগদাদ শরীফ। বাগদাদর জামে মসজিদত হুজুর সৈয়দনা আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু নামাজ ফরার। তে এডে হদ্দে, আগামী জুমা আঁর ফিছদি যারা নামাজ ফরিবে, ইতারা একজনও জাহান্নামত যাইতো ন, বেহেস্তন বেহেস্তি অইবে। ইয়ান বড়পীর সাব হুজুরর কওল। তার মানি ইয়ান বড়পীর সাব হুজুরর শেষ জুমা। হুজুর ইয়ার ফরে দুনিয়াত্তুন যাইবো গই। হ্যাঁ। ইন কে বুইজ্জে, কে ন বুঝে। তারফর শুক্রবার দিন লক্ষ লক্ষ মানুষ আইজ জমি গিয়ে হুজুরর শেষ জুমা দিয়া। তো হদ্দে বা, তোঁয়ারা যেদুন মানুষ কিল্লাই আইস্যো? হদ্দে হুজুর, আঁরা উন্নি দি, আজিয়ার জুমা যদি অনর ফিছদি ফইজ্জি দি অয়, তইলে হুজুর আঁরা জাহান্নামত যাইতাম ন, জন্নতি অইয়ুম। তোঁয়ারারে এ হতা হনে হইয়ে? হদ্দে হুজুর, 10-15 বছর যোগ্য বড় সুন্দর ফোয়া। ইবে ঘরে ঘরে, ঘরে ঘরে যাই তবলিগ গইজ্জে দে ইন হইয়ে দে। হদ্দে বিয়া হডে দেহন না? হদ্দে হুজুর, অনর সাম্মদি ফইল্লার কাতারত আছে ইবে এরি। তই হুজুর বলে কেসা? হদ্দে গরিবে নওয়াজ, গরিবে নওয়াজ। বড়পীর সাব হুজুরর জবান হদ্দে গরিবে নওয়াজ। এই গরিবে নওয়াজ শব্দ ইবে বাইর দে বড়পীর সাব হুজুরর জবান। গরিব অলর দাতা। আল্লাহর কি মর্জি, বাইত ন ফারে, ফিরি আইস্যে। আল্লায়ও তো ব্যবস্থা গরি রাইক্যে। ওইবে কাদেরিয়া তরিকার প্রধান, ইবে তো চিশতিয়া তরিকার প্রধান অইবো। এতাল্লাই খোদায় বাইত অইবার সুযোগ গরি ন দেরি। আইগি ফিত্তোয়ার। ফিত্তোয়াতে তোয়াতে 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 খবর ফাইয়ে দে সঞ্জর নামে এলাকার মধ্যে উগ্গো ফীর আছে, ইবার নাম হযরত ওসমান হারুনি, বড় রিয়াজত গরে, ইবার দোয়া বেশা বেশি কবুল, ইবে বড় বুজুর্গ মানুষ, ফাইলে যঅ। গেইয়ে বাইত অইতো, গরিবে নওয়াজ বাইত অইতো গেইয়ে দিয়া। 20-40 জন আইস্যে। তো হুজুর ফুছার লদ্দে বা, অনরা কিল্লাই আইস্যো? হদ্দে হুজুর, আঁরা অনর হাছে বাইত অইতাম আইস্যি। হদ্দে আঁর ফরীক্ষার মাঝে টিকিলে বাইত অইত ফারিবা, নইলে ফাইত্তা ন। হদ্দে হুজুর, ফরীক্ষা লওয়া শুরু গরো। হদ্দে তইলে বেয়াগ্গুনে উজু বানাই ফেলো। উজু বানাই। হদ্দে বা চলো, মরুভূমিত যাই এক্কানা। উয়াল অই দি ঝিক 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 লইত ফরের। মরুভূমির মাঝে গেইয়ো, দূরত্তুন জোহরর আজান উনা যার। হদ্দে বা, জোহরর আজান দেদ্দে না, না? হদ্দে জি। হঅ চলো, আঁরা ইয়ান দি আজান দিয়েরে, আঁরা জমাত্তান ফরি ফেলি। উজু যেত্তে আছে, এই মরুভূমি ফার অতে অতে টাইম অই যাইবো। এনে নামাজর নিয়ত বাইন্দি, হুজুর ইমামতি গরের। সাম্মদি দেখে দে বেগ্গিন কেয়াং, কেয়াং। কেয়াং চিনন না? এ বড়ুয়া অলর কেয়াং ন আছে? তারা যিনে বাইত অইতো গেইয়ে, তওবা, তওবা, কেয়াং হদিগিনরে সাম্মো লইয়েরে নিয়ত বাইন্দি, আঁরা মোশরেক ফীর উগ্গুয়া না ধরিবেল্লা আইস্যি ফাল্লা। তওবা, তওবা হইয়েরে বেয়াগ্গুন দাঁড়। হুজুর নামাজ ফরানত আছে। চাইর রাকাত ফরি সালাম ফিরানোর ফরে দেখেদ্দে বেয়াগ্গুন দাঁইয়ে। উদো উগ্গুয়া আছে, ইবার নাম গরিবে নওয়াজ। হদ্দে বা, অনে ন দাঁড়াইলে কা, বেয়াগ্গুন দাঁইয়ে? হদ্দে হুজুর, ফানির মধ্যে চিনিরে দিলে, চিনি ফানির ভিতর ফানা অই যাইবো। হদ্দে আঁইও অনর ভিতরে এডিল্লা ফানা অই। আঁই অনরে চিনিয়েরে আইস্যি দে, আঁই ভুল গরিয়েরে ন আই। মুরিদ বানাইয়ুম দে তোঁয়ারে। কেয়াং ইন গেইয়ে গই হডে? হদ্দে বা, কেয়াং ইন আইস্যে দে, ইতারারে ফরীক্ষা গরিবেল্লাই। ফরীক্ষাত তো ফেল গরি ফেলাইয়ে। ফরীক্ষাত তুঁই একজনে ফাস গইজ্জো দে বা। চলো, ঘরত যাই গই। ঘরত যাই, গরিব নওয়াজরে বাইত গরাই দিলো। বড় গরি হঅ সুবহানাল্লাহ। ও তোঁয়ার উদ্দেশ্যয়ান কি? হদ্দে হুজুর, আঁই খোদা চাইবার লাই বউত দুঁরছি। আওয়াজ আইয়ের দে, পীর মুর্শিদর মাধ্যমে কলব সাফ গরি ফেলাইতে অইলে আল্লাহ চাইত ফারিবা দে। তোঁয়ার এলম দি, কোরআন শরীফর হাফেজ অই, এলম জোগাড় গরি, এলমর ফার গইল্লে খোদা দেইখতা ন, পীর মুর্শিদর মাধ্যমে কলবর ভিতরে নূরর বাত্তি জ্বালাইত ফাইল্লে তই খোদা দেখিবা দে। বড় গরি হও সুবহানাল্লাহ। হুজুর, আঁই খোদা চাইবার নিয়তে অনর হাছে বাইয়াত অই। আচ্ছা। এক সপ্তাহ ফরে পীর সাব হুজুর ইক্কাত্তুন আইয়ের, মুরিদ ইক্কাত্তুন আইয়ের। ফঁতত দেখা অইয়ে, এনে কদমর মইধ্যে চুমা খাই ফেলাইল। এ তনরে শিরিকর ফতোয়া দিবে। কদমর মইধ্যে উইঠি ফরি চুমা খাইলে শিরিকর ফতোয়া দিবে। বউত সুন্নি, ওডিল্লা মুন্নি। হনোদিন মা বাবার ঠেঙ্গত উগ্গা চুম দিত ন ফাইল্লে, এনে আত্তান বাজাই দি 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 চাঁদে। হনোদিন উস্তাদ অলর কদমত উগ্গা চুম দিত ন ফাইল্লে, পীর মুর্শিদর কদমত উগ্গা চুম দিত ন ফাইল্লে, হনো বতে এনে আত্তান বাজাইয়্যে দে। ইয়ান বুসি ন, বুসি হয় দে চুম দিয়নরে, ইয়ান অইয়ে দে কদম ফুসি। ইয়ান অইয়ে দে কদম ফুসি, আর ইয়ান অইয়ে দে বুসি, কদম বুসি। জবান ঠিক আছে, কিন্তু হামত আছে দে ফুসি। হনো উস্তাদর কদমত উগ্গা চুম দিত ন ফাইল্লে, হনো পীর মুর্শিদর কদমত উগ্গা চুম দিত ন ফাইল্লে, হনো হইলজার টুরা মা বাবার কদমত উগ্গা চুম দিত ন ফাইল্লে, হনোদিন। বুড়ো অই গেইয়্যে। কবরত অইলে যাইয়েরে উগ্গা চুম দিয়ো। কবরত ফইতান দিয়ে দিলে টানিয়েরে উগ্গা চুম দিয়ো। কদমত চুমা খাইয়ে দিয়া। চুমা খানর ফরে, "ওমা, ওমা, ওমা, কেন আছো বাজি, ভালা আছো নে বা? তে বা, অনর আশা ফুরন অইয়ে নি?" হদ্দে হুজুর, আঁর আশা ফুরন অইয়ে। আচ্ছা, আচ্ছা। খবর দেইক্কো এক্কানা হঅ চাই। হদ্দে হুজুর, ইন বেয়াদবি ন অইবো? হদ্দে মা কিয়া? আঁর লুইয়া গাছর ফল আঁই খাইয়্যুম দে। আঁই লুই দি ন গাছে বিয়ে ফল আঁই খাইয়্যুম দে। কিল্লাই বেয়াদবি অইতো? হই ফেলো। হদ্দে হুজুর, বেয়াদবি যদি ন ধরন, হুজুর, আঁই রাইতে দিনে 24 ঘন্টার ভিতরে চোখ কারিলে লামকানর খোদারে 100 বার দেখি, 100 বার। 100 বার দেখি। তখন হুজুর হয় খুশি অইয়ে, খুশি অইয়েরে হদ্দে, বা, তোঁয়ারে সবক দিতাম নয় আঁই। আঁত্তে শরম লাগে, তোঁয়ারে সবক দিতাম। তোঁয়ারে নিয়েরে গছাই দিয়ুম দে আঁর নুরুন নবীরে। যাইবা নি আল্লাহ ইক্কিনি? হদ্দে হুজুর যাইয়ুম। চলো। মদিনা শরীফ লই যাই আল্লাহর মাহবুব নবীরে গছাই দিয়ে দে, ইয়া রাসূলুল্লাহ, ইবারে সবক দিবার মতো আর কিচ্ছু নাই। ইবা বউত তবকা তাই গরি গেইয়ে গই, বাকি অনত্তে যা দঅন ফরে দিবেন দে, আঁই আর দিত ফাইত্তাম ন, অনে দিবেন দে যা দঅন আছে। এতল্লাই ইবার নাম দিয়ে দে আতায়ে রসুল। গরিব নওয়াজরে আর যেদিক্কিন দঅন ফইজ্জে, বাক্কিন বলে আঁর নুর নবী দি ফেলাইয়ে দে। তইলে ইবার নাম অইয়ে দে আতায়ে রসুল। হতর আল্লাহর ওলি। হতর আল্লাহর ওলি। হযরতে সাইয়েদনা ওসমান হারুনি আলাইহির রহমা। দিজলা নদীর ফারত গেইয়ে, গরিব নওয়াজ উয়ারা আছে, 20 বছর খেদমত গইজ্জে আঁর গরিব নওয়াজে। এই পীর সাবর খেদমত গইজ্জে। তে হদ্দে বাজান, নৌকা সামানা নাই, ইয়ান ফার অইয়ুম কেন? হদ্দে বা তুঁই চোখ কাটো, চোখ কাইট্টি, চোখ কাইট্টি মাত্তর, আঁই চোখ খুলিতে হইলে খুলিবে দে, এতক্ষণ ন খুলিবে। দিজলা নদী ফার অইয়েরে কিনারে গেইয়ে গই, হুজুরে হদ্দে চোখ খুলো। দেখের দে ফার অই গেইয়ে, বড় গরি হঅ। যিবা চোখ কাড়াইয়েরে সাগর ফার গরাই দিত ফারে। ইন বেগ্গিন অলি আল্লাহর কেরামত ন? তে এডিল্লা কেরামত ইনরে মানের দে নিয়া মাজার ভাঙ্গের দে। মাজার ভাঙ্গের নে ন ভাঙ্গের? উন্দি ইহুদি নাসারা অলে বাইতুল মুকাদ্দাস মসজিদ ভাঙ্গের। যিয়ানত হুজুরে মেরাজর রাতিয়া, কি নাম হয় যে, সমস্ত আম্বিয়া আলাইহিস সালাম বেগ্গুন লইয়েরে হুজুরে জামাতে নামাজ আদায় গইজ্জে। এডিল্লা মসজিদ ভাঙ্গের দে ইহুদি নাসারা অলে। আর এই দেশত মুসলমান দাবি গরি দাড়িওয়ালা অলে, টুপিওয়ালা অলে মাজার ভাঙ্গের। বেশ কম আছে না, ইয়া? ইন দেখাই দিলে তো হইবো দে বে গাইল দে। আঁই কি হারা খাঙ্কির বড় কিনে? তো গাইল দি বুলি কা হর? সালাতুন ইয়া। চেট্টা ফারি বইয়ো ভাই। অনত্তু হষ্ট নাই দিয়ে। এই ওয়াইজত আইলে চেট্টা ফারি বইতে অসুবিধা নাই। চেট্টা ফারি বইয়ো, বেশিক্ষণ বইতে ফারিবা। চেট্টা ফারি বইয়ো। এই, আঁই এডে তাই খেয়াল গরি, হতিন হষ্ট। ওয়াইজত বেশিক্ষণ বইন ফরে তো, চেট্টা ফারি বইয়ো, অসুবিধা নাই। তইলে এ আল্লাহর ওলি, যিবা বলে এক ওয়াক্ত নামাজ আদায় গইল্লে আল্লায় 30,000 গুনাগাররে জন্নতি বানাই দিয়ে। গুনাগার ইন হইল্যা ইমানদার গুনাগার, বেইমান গুনাগার ন। হদুনত্তে ইমান আছে, দে আমল নাই। আচ্ছা, আমল ন থাইলে ইন গুনাগার ন? কিন্তু ইমান আছে। এডিল্যা ইমানদার গুনাগাররে এক ওয়াক্ত নামাজ, হযরত ওসমান হারুনির এক ওয়াক্ত নামাজর বদলে বলে আল্লায় 30,000 গুনাগাররে মাফ গরি দিয়ে। তইলে ফাঁচ ওয়াক্ত নামাজ ফরিলে 5 30 1.5 লাখ ন? ডেইলি 1.5 লক্ষ গুনাগার ইমানদাররে আল্লায় জাহান্নামিত্তুন বলে জন্নতি বানায়। এই কিতাবে ইবা হতা আঁই হইদ্দে ন। এডে আরো ফাই দি আঁই রমজান শরীফ, অনরা যে ইফতার গইজ্জন, ইফতার, এই ইফতারর টাইমত বলে আঁর খোদাত্তে দয়া লাইগ্যে দে, এই একদিন ইফতার গইজ্জন যে এই টাইমত 10 লক্ষ গুনাগার, 10 লক্ষ গুনাগার ইমানদার, ইমান আছে, আমল নাই, এডিল্যা 10 লক্ষ ইমানদার গুনাগাররে আল্লায় জাহান্নামিত্তুন বলে জন্নতি গরে। তইলে 30 দিনে আবালা ক্যালকুলেটর মারো না। 30 দিনে হ কোটি? প্রায় 3 কোটি ন? আচ্ছা। 3 কোটি যেদুকুন জাহান্নামিরে জন্নতি গরে, ঈদর রাইত, যেদিন্নে চান উলি গিয়ে শাওয়ালর, হালি ঈদ অইবো। এনে অনরা অইন্য ন না, বছরত ফাঁচ্চো রাইত বড়, হবা রাইত বড়? শবে কদর, শবে বরাত, রজবর ফইল্যা রাইত, দুই ঈদর দুই রাইত। এই ঈদর রাতিয়া 3 কোটি যে গোডা রমজান শরীফত আল্লায় জাহান্নামিরে জন্নতি বানাই দিয়ে, উগ্গো রাইতে, ঈদর রাইতত, এক্কো রাইতে আরো 3 কোটিরে জাহান্নামিরে জন্নতি বানাই দিয়ে। তাইলে ইমান রাইক্কো। ইমান থাকিলে একদিন জন্নত দেখিবেন। কিন্তু যারাত্তে আমলর ফাওয়ার আছে, ইমান নাই, ইনে জন্নত দেইক্তো ন। ইনে জন্নত দেইক্তো ন। ইমান হডিল্যা নাই রে। আজিও ফইয্যন্ত বেয়াদবি গরেদ্দে। নবী আঁরার ডইল্যা সাধারণ মানুষ। নবী আঁড়ত গেইয়্যে, গাঁড়ত গেইয়্যে, বিয়া গইজ্যে, শাদি গইজ্যে, ফোয়া অইয়্যে, ছাও অইয়্যে। নবী সশরীরে মেরাজত ন যায়, ঘুমত গেইয়্যে দে। নবী কবরে কবরে যাই ন ফারে, ফটো যায় দে। এই সমস্ত বেয়াদবি গরেদ্দে, ইন কি ইমানদার না বেইমান? এই বেইমানিও বেইমানিত থাইবো দে, ফারিবার আশঙ্কা নাই। সুন্নি মুসলমান গুনাগার অইলেও যদি ইমানদার, আল্লাহ একদিন না একদিন জন্নতি বানাইবো। এই সৈয়দনা ওসমান হারুনি আলাইহির রহমত, ইবা যেত্তে বড় রিয়াজত গইজ্যে, ইবা আল্লাহর হাছে ফরিয়াদ গইজ্যে, আল্লাহ, আঁই যে দেশত থাকি না কেন, আঁর মউত্তান তুঁই মক্কা শরীফত গরিবে। তো মউতর আগে বলে ঘুরতে ঘুরতে বাইক্কে গেইয়্যে গই। এই মক্কা শরীফর মাঝে সপ্তাহ 10 দিন থাকা অবস্থাত এন্তেকাল অই গেইয়্যে। তো তেরে জান্নাতুল মুআল্লা শরীফর মাঝে দফন গইজ্যে। মক্কা শরীফত জান্নাতুল মুআল্লা শরীফত হযরত ওসমান হারুনি আলাইহির রহমতর রওজায়ে পাক। কত বড় বুজুর্গ। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.